안녕하세요. 난로 공작소입니다. 지금은 새벽 3시 23분, 기온은 영하 10도입니다. 오늘은 여러분이 진짜 궁금해하시는 버닝타임, 즉 연소 시간을 테스트하려고 난로 5대를 세팅했습니다. 왼쪽부터 옥타브, 옥타브 더블, 옥타브 미니, 핀란디아 사우나, 인트로 순입니다. 난로 공작소는 크기와 기능, 용도에 따라 20여 종의 라인업을 보유 중입니다. 원활한 진행을 위해 소량의 착화제를 사용했고요. 함수율 44%의 극악의 장작을 투입했습니다. 화면 왼쪽에서 두 번째 옥타브 더블 안의 통나무는 수종불명의 지름 30cm, 길이 40cm 정도의 통나무이고 오늘 버닝타임 테스트의 히든입니다. 이제 모두 착화가 완료되어 문을 닫고 테스트에 돌입합니다. 실험 3시간이 흘러 작은 난로들은 가스 연소가 대부분 끝나 목탄 연소 중이므로 옥타브 더블을 집중해서 관찰하기로 합니다. 일곱 시간 30분이 경과한 시점에 불씨는 보이지만 불꽃이 안 보여 실험은 이만 종료하기로 합니다. 밤 11시부터 다음날 11시 반까지 장장 12시간 30분의 시간이 걸렸습니다. 목표치인 버닝타임 8시간에는 30분 못 미친 결과입니다. 오늘 주제는 논란의 버닝타임에 관한 것입니다. 화목난로의 연소시간, 즉 버닝타임은 많은 사용자가 가장 궁금해하는 부분이자 제조사와 실제 사용자 간의 시각 차이가 크기 때문입니다. 오늘 난로 공작소 입장에서 이를 한번 다루어 보겠습니다. 화목난로 사용자라면 누구나 꿈꾸는 긴 버닝타임. 하지만 왜 우리 집 난로는 밤새 온기를 유지하지 못할까요? 오늘은 제조사가 말하는 화려한 데이터 뒤에 숨겨진 실전 연소공학의 비밀을 파헤쳐봅니다. 화목난로 버닝타임의 진실, 지금 시작합니다. 분명히 카탈로그에는 8시간, 많게는 12시간이라고 적혀 있었는데 실제로는 3시간에서 4시간 만에 꺼지기 일쑤죠. 왜 그럴까요? 제조사의 데이터는 습도와 기압, 그리고 장작의 밀도가 완벽한 최상의 환경에서 측정된 값이기 때문입니다. 장작의 선택과 공기 조절 방법이 잘못되면 아무리 비싼 난로라도 제 성능을 내기 어렵습니다. 먼저 북미형 난로의 전략을 볼까요? 미국이나 캐나다 브랜드들은 주로 압도적인 용량으로 승부합니다. 화실 자체를 거대하게 만들어 나무를 많이 넣고 촉매 장치를 통해 낮은 온도에서도 가스를 태워 시간을 늘리죠. 넓은 공간을 밤새 따뜻하게 데우는 취침 연소에 특화된 방식입니다. 반면 유럽형 난로들은 정밀공학에 집중합니다. 오토파일럿이나 스마트 컨트롤 센서가 실시간으로 공기 유입량을 계산해 조절하죠. 나무 한 토막의 에너지도 낭비하지 않고 가장 효율적으로 태워 적은 연료로도 긴 시간을 버티게 만드는 지능형 시스템이 특징입니다. 여기서 우리가 꼭 알아야 할 마른 장작의 역설이 있습니다. 나무는 무조건 잘 말라야 좋다고 생각하시죠. 하지만 너무 잘 마른 나무를 잘게 쪼개 넣으면 뜨거운 난로 안에서 가스가 동시다발적으로 터져 나옵니다. 난로가 소화할 수 있는 양보다 더 많은 가스가 발생하면 그 아까운 에너지는 연통을 통해 하늘로 그냥 버려지게 됩니다. 그럼에도 열 효율과 편의성을 생각하면 한사코 잘 마른 장작을 써야 합니다. 통나무를 쪼개지 않고 잘 말렸을 수 있다면 정말 좋겠죠? 진정한 버닝타임의 핵심은 바로 가스와 속도를 지배하는 것입니다. 나무가 한꺼번에 타버리는 게 아니라 겉면부터 속까지 순차적으로 가스를 내뿜게 해야 합니다. 이를 위해선 굵은 장작을 적절히 배치해 열 전달을 늦춰야 하죠. 불꽃의 화려함보다 불씨의 유지력에 집중하는 것이 비결입니다. 난로 공작소는 이 물리적 원리를 엔지니어링으로 해결합니다. 고단열 화실 구조로 화력이 약해진 상태에서도
연소 온도를 끝까지 지켜내고 미세한 밀폐 기술로 산소 유입을 정밀하게 제어하죠. 덕분에 한국의 주거 환경에 가장 적합하면서도 실용적인 긴 온기를 구현할 수 있습니다. 한국의 현실은 어떻습니까? 어떤 장작업자는 3판에서 3일 전 뱃나무를 쪼개서 건조목이라고 팔기도 합니다. 더구나 시골의 어르신들은 내가 아무리 말려 쓰라고 해도 무시하기 일쑤입니다. 이 현실을 반영해서 난로공작소는 큰 통나무를 쪼개지 않고 때는 순차적 가스화 연소라는 가설을 정립하였습니다. 앞으로 난로공작소는 한눈 팔지 않고 이 길로 쭉 가보려고 합니다. AI와 난로공작소가 협업해서 만든 영상입니다. 화실 안에서 나무가 연소되며 생긴 물리, 화학적 현상은 실제 촬영이 어려운 관계로 앞으로도 이해를 돕기 위해 쭉 사용하겠습니다. 여러분의 양해 바랍니다. 이 영상은 통나무가 식어번 연소를 통해 앞쪽부터 타들어가며 수피부터 심재 쪽으로 가열되며 가스 발생과 목질, 즉 목탄 연소가 순차적으로 일어나는 장면입니다. 간단히 정리해볼까요? 고효율을 중시하는 유럽형은 스마트 제어, 대용량을 중시하는 북미형은 촉매 시스템을 사용합니다. 그리고 난로공작소는 단열과 밀폐 성능을 극대화해 실용적인 버닝타임을 추구하죠. 여러분의 환경과 라이프 스타일에 맞는 선택이 중요합니다. 실전 꿀팁 3가지만 기억하세요. 첫째, 취침 전엔 가장 굵고 무거운 장작을 넣으세요. 둘째, 연기가 나지 않는 선에서 공기 구멍을 최소화하는 지점을 찾으세요. 마지막으로 나무의 습도보다 더 중요한 건 어떻게 쌓느냐입니다. 가스화 속도를 늦추는 장작 배열 방법을 연습해보세요. 장작의 내재한 수분은 생나무일 때 55%에서 60%에 달합니다. 사실 쪼개지 않은 절단목은 3년이 묵어도 함수율이 안 떨어집니다. 이때 난로공작소가 쓰는 스킬 하나 반으로 쪼갠 나무를 다시 짝을 맞춰 쓰는 것입니다. 여러분도 해보세요. 해봐야 합니다. 난로와 함께하는 밤이 더 따뜻하고 길어지길 바랍니다. 난로공작소는 앞으로도 더 깊이 있는 화목난로 이야기로 찾아오겠습니다. 오늘 내용이 도움되셨다면 구독과 좋아요 부탁드립니다. 따뜻한 밤 되세요.